ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అను సురేష్ లాగ్స్ అండ్ టిప్స్. ఫ్రెండ్స్, ఈరోజు నేను ఒక చిన్న వీడియోని అయితే షేర్ చేసుకుంటున్నాను. సో ఇంతకుముందు అయితే అమ్మ వాళ్ళ పొలం చూపించాను కదా, మామిడి తోట. సో ఇప్పుడైతే మా హస్బెండ్ వాళ్ళ తోట చూపించబోతున్నాను, అంటే మా తోట చూపిస్తున్నాను. సో చాలా బాగుంటుంది. నేచర్ని ఇష్టపడే వాళ్ళైతే ఈ వీడియోని చాలా బాగా ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. సో మీకు నచ్చినట్లయితే డెఫినెట్గా లైక్ చేయండి ఫ్రెండ్స్. నా వీడియోని మీరు మొదటిసారిగా వాచ్ చేసే ఉంటారు. సో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అప్పుడే నేను అప్డేట్ చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. సో థ్యాంక్స్ ఫర్ వాచింగ్. అలాగే వాచ్ చేసి ఎలా ఉందో బాగుంటే కామెంట్ చేయండి ఫ్రెండ్స్. మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడైతే పొలం వచ్చి మా ఇంటి పక్కనే అనమాట, కొంచెం దగ్గరగానే ఉంది. సో మా ఇంటి దగ్గర నుంచి అలా నడుచుకుంటూ వెళ్తూ ఉన్నాము. సో ఇక్కడైతే ఫోటో తీస్తున్నాను, అంటే పోజులు ఇస్తూ ఉన్నాను నేను. సో తర్వాత తీయలేదు, వీడియో చేస్తున్నాను అనేసి అంటే సరే నడుచుకుంటూ నవ్వుతూ వెళ్తూ ఉన్నాను. సో ఇది ఆవులకి వేస్తారు కదా, సొప్ప అంటారు కదా, అది ఇక్కడైతే చెరుకు పైరు, ఇదంతా వచ్చి టెంకాయ చెట్లు ఉన్నాయి. సో పేరుకి మాత్రం టెంకాయ చెట్లు ఉన్నాయి, బట్ ఎవరు ఎక్కి కోయలేరు, అంత పొడుగున్నాయి. సో టెంకాయ నీళ్ళు తాగుదాం అనుకున్నా కూడా ఎవరు ఎక్కే వాళ్ళు కూడా లేరనమాట. సో చాలా పైన ఉన్నాయి కాయలు అయితే. సో మేము అప్పుడే వచ్చాము, అక్కడ గాలికి రాలి పడ్డాయి టెంకాయలు. సో అవి తీసుకుందామని నేను అక్కడికి వెళ్ళాను. సో ఉడతలు అలాగే కోతులు అలా ఉంటాయి కదా, అవన్నీ కొరికేసి ఉన్నాయి కొన్ని కాయలు అయితే, అట్లా రాలి పడ్డాయి. ఒక 2 కాయలు బాగుంటే సరే తీసుకుంటున్నాను. సో తీసుకొని అలా నడిచి వెళ్తూ ఉన్నాము, ఇద్దరం మాట్లాడుతూ వెళ్తూ ఉన్నాము. సో నేనైతే వాయిస్ ఓవర్ ఇస్తున్నాను. సో మేము మాట్లాడిందంతా తీసేసాను. ఇక్కడ కొంచెం చెట్లు కదా, చల్లగా గాలి వస్తుంది. అందులోనూ మేకలు ఆవులు ఇక్కడ కట్టేసి పెట్టున్నారు. సో చాలా బాగుంది. చుట్టూ టెంకాయ చెట్లు అనమాట, మొత్తం చుట్టూరా. సో ఇక్కడంతా ఆవులు కట్టి పెట్టున్నారు. చూస్తున్నారు కదా ఎంతంత పెద్ద చెట్లు, అసలు చాలా ఏళ్ళ బట్టి ఉన్నాయన్నమాట. సో చాలా పెద్ద చెట్లు, బట్ ఎవరు ఎక్కలేరు అనమాట, అంత పొడవుగా ఉన్నాయి చెట్లు. ఏమన్నా రాలి పడితే వేసుకోవచ్చు కాయలు. సో అదంతా చెరుకు పైరు అనమాట. సో అది చెరుకు పైరు ఉండేది, అది మా తోట కాదు, టెంకాయ చెట్లు ఉండేది మా పొలము. అది ఎవరితో తెలీదు. సో వీడియో బాగుంది అనేసి తీస్తున్నాము. ఈ టెంకాయ చెట్లు ఉండేది మాత్రం మా పొలమే. సో అక్కడ కనిపిస్తుంది కదా ఊరు, ఆ ఊరు వచ్చి మా అమ్మ వాళ్ళ ఊరు అనమాట. ట్విస్ట్ ఏంటంటే పక్కన విలేజెస్ మాది. సో అక్కడ కనిపించేది అమ్మ వాళ్ళ ఊరైతే అలాగే చూపిస్తా. ఇది వచ్చి మా అత్త వాళ్ళ ఊరు అనమాట. సో ఆ గ్రీన్ అండ్ వైట్ పెయింటింగ్ అది మా హౌసే. సో చాలా పక్కనే ఊర్లు అనమాట మావి. సో ఇదైతే కొంచెం చిన్న చెట్టు అనమాట, టెంకాయ చెట్టు. ఎంత చల్లగా గాలి వస్తుందంటే, సో ఆ గాలి సౌండ్ అట్లా వీడియోలో వినిపిస్తుందని వాయిస్ ఓవర్ ఇస్తున్నాను. అందుకే ఆ వీడియోలో నుంచి వాయిస్ అనేది తీసేసాను. సో ఇది వచ్చి అరటి చెట్టు అనమాట. సో అరటి కాయలు కూడా ఉన్నాయి. సో ఇక్కడ అందరూ పొలం దగ్గర అందరూ కూర్చొని ఉన్నారు. సో వాళ్ళందరూ కూర్చుంటే వాళ్ళు వెళ్ళి అడుగుతున్నాను, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అనేసి.
సో ఇక్కడ ఉన్న చెట్లంతా చాలా బాగున్నాయి. సో వాళ్ళంతా మా ఊరు వాళ్ళు అనమాట. సో ఎంత బాగుందో అసలు నేచరు చూడడానికి చాలా బాగుంది. సో మా ఇంటి దగ్గర నుంచి చూసానంటే మా అమ్మ వాళ్ళ ఊరు బాగా కనిపిస్తుంది అనమాట. సో కనిపిస్తుంది కదా, సో చాలా దగ్గర అన్నమాట. సో నడుచుకుంటూ వెళ్ళిపోవచ్చు, ఒక 5 minutesలో ఇలా షార్ట్కట్లో పొలాల మధ్యన వెళ్ళిపోవచ్చు, అంత దగ్గర అన్నమాట. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. సో నచ్చితే నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.